శ్రీ వాడపల్లి వెంకటేశ్వర స్వామి. ఇక్కడికి వెళ్ళాలని చాలామంది అనుకుంటూ ఉంటారు. రాజమండ్రి నుంచి సుమారు 31 కిలోమీటర్ దూరంలో ప్రకృతి ఒడిలో వెలిసిన అద్భుతమైన క్షేత్రం వాడపల్లి వెంకన్న స్వామి. ఇక్కడ 7 ప్రదర్శనలు చేస్తే కోరికలు నెరవేరుతాయి అంటారు. నాకు మాత్రం ఈ క్షేత్రం నా కళ్ళను తెరిపించింది, నా జీవితానికి దారి చూపించింది. అందుకే నా జీవితం మొత్తం రుణపడి ఉంటా. నమ్మకంతో అడిగితే దయతో ఆలకించి భక్తుల కష్టాలను తీర్చే కరుణామూర్తి శ్రీ వాడపల్లి వెంకటేశ్వర స్వామి.